จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูมิรู้หาย ถึงเจ็บอื่นหมื่นแสนก็แคลนคลาย มิอาจหายเหมือนเหน็บให้เจ็บใจ เจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลาย ตี้ได้เปิดวิทยุเปิดเครื่องฮับ ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือน คนเฒ่าคนแก่หนุ่มกำใจ๊ญิงตังหลาย ก็มาฟังรายการสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้บุญห้องส่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งกระแสเสียงเชิมสัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญนี่ก็ปิ้นหัวจ่าย จ่ายไปปิ้นตี้ ปิ้นตี้ ปิ้นตี้ไป นำรายการนี่สู่ต้านผู้ฟังเถิงจ้องเถิงบ้าน บางต้านบางคนก็ยังหลับใหลอยู่ในห้วงแห่งความนิทรานะ อาหารสายต๋า พักผ่อนสายต๋า ก๋านหลับยามเหมาะอี้นี่หลับโมนหลับงัน เวลามันหลับโมนนี่ ยามฝนตกกำนึ่งนี่หลับดี อากาศเย็นสบาย ถ้าอากาศฮ้อนอบอ้าวนี่ก็ต้องปึงพัดลม บางคนก็หลับตั้งแต่ 8 โมง 9 โมง เมื่อค่ำยามคืนหลับดี เพราะว่าหยัง เพราะว่าเยียะก๋านหนักตรากตรำมา งานหนัก ถ้าเฮานอนบ่หลับเยียะก๋านหนักแค่หน่อย มันตึงนอนหลับแล้วกิ๋นข้าวลำเน่อ ก๋านเฮาได้ทำงานออกบ่าออกแฮงกั๋นนี่ ไปกิ๋นข้าวในแพะในป่านี่ สำมากิ๋นข้าวลำ มันจาวบ้านเฮากิ๋นข้าวลำ เฮาอยู่ไฮ่อยู่สวนอะ กิ๋นข้าวลำ อันนั้นบางพ่องก็ตื่นมาแล้วก็ตึงหลับนอนอะเน่อ มันตึงขูดๆ หยาดๆ นะ กั๋นตื่นมานี่โต้งหาไข่มันแจ้ง จากนั้นก็มาฟังรายการนะ ตุ๊ลุงก็ลุกมาตื่นมายามเจ๊ายามวัน ยามเจ๊า กึ่งคืน ดึกดื่นกึ่งคืน ลุกมานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา ปิ้นกู่ปิ้นกีมกั๋นไป ศรัทธาญาติโยม วันนี้ก็พร่ำว่าเป๋นวันพระวันศีลตวย เดือน 5 ออกมานี่ 8 ค่ำแล้วเน่อ ศรัทธา ศีลหน้านี่ก็จะเป๋นศีลใหญ่ศีลหลวง เดือน 5 ปิงเป๋นวันมาฆบูชาเนาะ ฉะนั้นวันนี้ก่อนตี้จะได้เอิ้นเอ่ยไปตังกิจกรรมนะ เป๋นวันพระวันศีลวันเสาร์ตวย ตุ๊ลุงก็จะนำไหว้พระกั๋นเน่อ ไหว้พระกั๋นพร้อมกั๋นเป๋นเบื้องต้นก่อนเนาะ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาละเนาะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตรัตนะผ่านแผ้ว ตังพระแก้วเจ้าสามประการเนาะ จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโขงแก้วตังสาม ฮักษายังครูบาอาจารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา ได้มาสืบทอดพระศาสนานะ ได้มาปิ๊นเก๊าปิ๊นกั๋นในตังวัดตังวา ปิ๊นต๋นเนิ่นนาบุญหื้อศรัทธาได้ไหว้ได้สาสักการะปู๋จากราบไหว้ ได้มาทำบุญกั๋น ตานขันข้าวขันน้ำกั๋นนะ ได้มาเผยแผ่สัจธรรมคำสอนขององค์บวรสัมมาสัมพุทธเจ้าเนอะ ป้อออกแม่ออกศรัทธาก็ขอให้มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปแต่หึงเมินนานนะ ปิ๊นล่มโพธิ์ล่มไทรของลูกของหลาน ปกผ่อป้องกั๋นผ่อก้อยดูแลครอบครัวเนาะ ตุ๊ลุงก็ขอปิ๊นก๋ำลังจิต ปิ๊นก๋ำลังใจ๋หื้ออี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้นะ ก็เอาอันเนี้ยนะ เอาวิทยุปิ๊นกู่ปิ๊นกีม ฟังรายการธรรมะของครูบาอาจารย์ ตึงมีวันค่ำ ตุ๊นนึ่งจบก็ตุ๊นนึ่งมาแถมเอียกอะนะ ได้มาฟังน้ำฟังธรรม ต๋ามคลื่น ต๋ามวิทยุต่างๆ ภาคบันเทิงพ่อง ฟังขับจ้อยขับซอพ่อง ฟังเพลงพ่อง เอ้ยนะ จิตใจ๋จะได้เบิกบานแช่มชื่นร่าเริง จะแป้งเหงาเศร้าสร้อย หื้อได้มีก๋ำลังจิตก๋ำลังใจ๋เนาะ ตังป้อบ้านแม่บ้านก็ดี คนหนุ่มคนก๋ำ จะไปกาดไปลีขี่รถขี่ลาก็หื้อมีสติก่อนสตาร์ทรถ มันนักมันหลาย บ่ว่าจะเป๋นรถเฮาก็ได้ระวัง รถเปิ้นก็ได้ระวังนะ ขอหื้อไปมาดีนะ ไปดีมาดี ปลอดภัยทั้งขาไปและขากลับเนอะ ตอนนี้ไปก็จะเอิ้นเอ่ยไปตางสถานี สถานีคลื่นบุญต่างๆ เนอะ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะภาคภาษายอง ช่วงตั้งแต่เวลาตี 3 ถึง 5 โมงนะ ดังต่อไปนี้เนอะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเนอะ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคลุงในเมืองก็ฟังกันไป คืนนี้ไปไกลแถวหลายดอยพู้นเนอะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ที่วัดพระพุทธบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงพ่อพระครูสุจิตานุรักษ์ หลวงพ่อใหญ่เฮาเนอะเจ้าคณะอำเภอฝาง แล้วก็ขอบคุณท่านพระอาจารย์จำเริญ โชติธัมโม ตุปีสุเทพตวยนะครับเนอะ เพราะว่าเปิ้นเป๋นเจ้าหน้าที่ลิงก์สัญญาณ นำรายการนี้สู่ท่านผู้ฟังเนาะ พี่น้องแม่อาย ไชยปราการ ฝาง ก็ฟังกันหลงหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ที่บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ เจ้าของสถานีเนอะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเนอะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปี วรมานิตเนอะ เปิ้นก็ลิงก์สัญญาณไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ FM 106.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสิฐ หลวงป้อใหญ่ เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยตวยเน่อ ลิงก์สัญญาณปี้น้องแม่แจ่มก็ฟังกั๋นหลาย แล้วก็ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปางเน่อ มจร ลำปาง ณ ตี้วัดบุญวาทย์วิหาร FM 106.50 เมกะเฮิรตซ์เน่อ และก็ขอบคุณสถานีวิทยุสีคำเรดิโอ บ้านนาเหลืองนอก อยู่ในเขตอำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์ น่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตอง นี่ ก็อันนี้เป๋นสถานีตี้เปิ้นฮับลิงก์สัญญาณนำรายก๋านนี้สู่ต้านผู้ฟังเถิงบ้านเถิงจองเน่อ เปิ้นก็กดลิงก์ไป บางคนบางต๋นเนาะ มันก็เฝ้าสถานี เปิ้นก็ได้อดต๋าหลับขับต๋านอนเนาะ รอลิงก์ รอกดสัญญาณเข้า กั๋นสัญญาณเข้าแล้วก็ต้องได้เฝ้า ซะเตอก็มันหลุดไปพ่องกั๋นนะ อินเทอร์เน็ตนี่มันจะอยู่จึงตลอดเวลานะลุงเน่อ มันก็มีหลุดเหมือนกั๋นนะ ก่อนนั้นตุ๊ลุงก็เกยเฝ้าอย่างเงี้ยนะ ลิงก์สัญญาณ ก่อนเปิ้นมีโปรแกรมเนาะ เปิ้นติดโปรแกรม โปรแกรมวัดนั้นวัดนั้นวัดนั้น แถวเวียงป่าเป้าปู้นเนาะ อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นก็บอกว่า ตุ๊ลุง ลิงก์สัญญาณตั๋วบนเน่อ บนดอยนี่ ตุ๊ลุงก็ลิงก์ไปตี้เวียงป่าเป้า ต้องได้เฝ้านะ แต่มันหลุดเหมือนกั๋นเนาะ ต้องได้เฝ้าอะ กั๋นแท้กั๋นแท้กั๋วมันหลุดนี่ก่ะ สัญญาณซะเตอมันก็หลุดเหมือนกั๋นนะ เอาแล้ว ศรัทธา วันนี้เฮาก็ได้มาปบมาปะกั๋น ฟังรายก๋านสัพเพเหระ วันนี้เป๋นวันเสาร์แล้ว วันศีลตวยนะ มาสุบจับกั๋นตึงสองยามเนาะ กู้เตื้อเฮาจะเอาเฉพาะวันเสาร์ จะมีกิจกรรมยกวัดมาบ้านก้าอี้นะเนาะ บ่าเดี่ยวนี้สุบจับตึงวันเสาร์แล้วก็วันศีลเฮ้ย เฮาก็จะมีกิจกรรมนะกะ ศรัทธาญาติโยมเนาะ เปิดทวนกำต่างๆ กั๋วมันจะลืมไป บางทีนี่ อี่ป้ออี่แม่ตี้เปิ้นเกยไปวัดไปวาแต่เหิงเนาะ แล้วก็อันจะลืมกำไปเนาะ ความจริงก็บ่ลืมเก่า ตุ๊ลุงก็จะมาทวนกำ เฮาก็ว่าตวยกั๋นนี่กะ โยงข้าวก้า โยงขันศีลก้า อันโยงอันขันสุมา ขันน่ะหยังก็ ขันแก้วทั้งสามก้าอี้นะ เฮาก็ว่าตวยกั๋นไป จบจากหั้นแล้วเฮาก็มาไหว้พระฮับศีลเนี่ยนี่ ไหว้พระฮับศีล แล้วก็โยงกุลโลมก้านี่ แล้วก็กำแผ่เมตตา วันตาน้อย วันตาหลวงเนี่ยนะ ก็ว่ากั๋นไป ฉะนั้นศรัทธาญาติโยมตี้เปิ้นได้แล้วก็บ่เป๋นหยังนะ แต่บางตี้บางแห่งนี่เปิ้นก็หนักแล้วเนี่ย เปิ้นเอานะ อันนี้เอาเฉพาะเอาว่าอันเอาเมาะอี้ไว้ก่อนนี่ก่ะ เอาแล้ว วันนี้จะเริ่มแล้วเน่อ ศรัทธาเน่อ นะ ก็ว่าได้ก็ว่าไป ว่าบ่ได้ก็บ่เป๋นหยังนะ เฮาก็ฟังไปหลับไปก็ได้ ฟังไปหลับไป ก็เดี๋ยวชั่วโมงตี้สองนี่ ตุ๊ลุงจะเตศน์ธรรมวันนี้ ใผเป๋นวันเกิดเนาะ โทรไปก็วันนี้จะเตศน์ธรรมวันเกิดเน่อ ใผเกิดวันนี้ก็ได้ วันใดก็ต๋ามเนาะ สมมุติวันนี้วันเกิดเฮา เฮาก็จะได้ฟังธรรม อานิสงส์ก๋านทำบุญวันเกิด Happy Birthday นี่นะเนาะ แล้วก็ตี้เปิ้นแจ้งความจำนงหมายมาก็มีโยมแม่เสาวลักษณ์ หรือว่าแม่แลมนี่นะ เปิ้นอยู่ปู๊นแม่ทะลบ ไชยปราการ วันนี้วันตี้ 17 วันนี้เนาะ 17 ของเดือนกุมภาพันธ์ สุบจับเป๋นวันเกิดของเปิ้น จับปอดีนะ เปิ้นก็แจ้งความจำนงมาเป๋นเจ้าภาพวันเกิดวันนี้ เตศน์น้ำเตศน์ธรรมวันเกิดเน่อ ปี้น้องตางไชยปราการ แม่แลม หรือว่าแม่เสาวลักษณ์เน่อ เป๋นวันเกิดเปิ้น แล้วต่อไปนี่เฮาทำพิธีกั๋นเน่อ จะโยงขันแก้วตังสามพร้อมกั๋นไปเลยนะลุงเน่อ ก็เดี๋ยวเฮาก็มาเตศน์น้ำเตศน์ธรรมชั่วโมงตี้สองกั๋นต่อไป เอาว่าพร้อมกั๋นไปเลย Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathābāle yathāmūḷhe yathāakusale, ye mayaṃ buddha dhamma saṅgha saṅkhātesu pañcaratanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhādiratanattayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhantu khamantu sabbaṃ dosaṃ āyatiṃ saṃvarissāma punevaṃ karissāma. Sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. เอาแล้ว แล้วไปอย่างนึ่งแล้วลุงเอ้ย ต่อไปก็สุมาเข้าภิกขาหารเน่อลุงเน่อ Namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Dutiyampi tatiyampi namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. เอาแล้ว แล้วไปแถมอย่างนึ่งแล้ว เหลือแถมสองอย่างเน่อลุงเน่อ ต่อไปก็โยงข้าวพระเจ้าเน่อ มา ปะลามอื่นนะครับเนาะ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเชมะ ทุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเชมะ ตติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเชมะ ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน แล้วไปแถมอย่างนึ่ง อ้าว ต่อไปโยงเข้าบาตรเน่อ ไขกระติก ไขฝาเข้ากล่อง เจาะใส่เก้าใส่โห ว่าพร้อมกั๋นไปเลย สาธุ โอกาสะ โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหนตุ โน นิจจัง โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหนตุ โน นิจจัง โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปก็ไปตั้งแถวเน่อ จะได้ใส่บาตรนะ อ้าว ก่อยลุกไป ก่อยลุกไป ไปตั้งแถวตี้โฮงหลวงปู้นเน่อ ตี้โฮงครูบาปู้นเน่อ ตั้งแถวมา ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลังนะ ถอดแคปไปเน่อ ถอดแคปไป เจาะใส่เก้าใส่โหนะ เอาขะโยมขะโยมเน่อ แก้วคำ ม้ามจูเขาไม่แน่หมด เอาเซาะหากะละมังถังเป้เน่อ ถ่ายข้าวลุนบาตรนะ คนมาหลายวันเนี่ย โอ้ ลุนศาลาหอ คนมาหลงมาหลาย มี ป.ส.จ. มีท่านนายก รองนายก ป้อกำนัน สารวัตร แพทย์ ป้อหลวงบ้าน ผู้จ้วย ปู๊ดู มาหมด ผอ. เฮาก็มาเนาะ กั๋นมากั๋นหลงกั๋นหลายก็นั่งระยะห่างพอสมควรเน่อ จะไปใก้กั๋นล้ำไป ใส่แมสเต๊อะเน่อ เปื้อความปลอดภัยนะ ใส่แมส อย่าประมาท การ์ดอย่าตกนะ เนี่ย กิ๋นจ๊อนฮ้อนกา โอ้ ไปใจ๋บ่ได้ กิ๋นฮ้อนจ๊อนก๋าง ล้างมือเน่อ เอาละ ต๋อนนี้ตุ๊ลุงทาเขาเดินแล้วเน่อ ก่อยเยาะก่อยหย่องเน่อโลมเน่อ ก่อยใส่ จะไปเอามือเหลนถูกบาตรนะ จะไปอู้ก๋านเงียบนะครับ ป้อครูอุ่น ลำเปิงในจิตในใจ๋ในโห เจาะใส่เก้าใส่โห ลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาของพระศรีอารย์ ในอนาคตกาลโน้นเทอญ นี่ อ้าว ก่อยเยาะก่อยหย่องใส่เน่อโลมเน่อ โอ้ย ข้าวลุนบาตร ข้าวลุนบาตร ตี้เวีย ตี้ตุ๊ป้อทาเวีย ขะโยม ขะโยม ถ่ายข้าวออกบาตรเนาะ สุโข โหมะ ไปใจ๋ๆ เน่อโลมเน่อ สุโข โหมะ ตึงได้ครอบครัวหมด สุโข โหมิ ได้คนเดียว สุโข โหมด บ่ได้สักอย่าง อ้าว ในเมื่อว่าเปิ้นตักบาตรกั๋นไปเป๋นตี้เรียบร้อย ต๋อนนี้ครูบาอาจ๋ารย์ก็เข้ามาสู่ในวิหารศาลาเป๋นตี้เรียบร้อยนะ นั่งแต้นแก้วอาสน์สงฆ์เป๋นตี้เรียบร้อยเน่อ ศรัทธาก็เตียวกั๋นเข้ามาเน่อ เข้ามานั่งแต๊ดใผแต๊ดมัน จะไปนั่งผิดตี้ แล้วมันปัดสลุงกั๋นก็อย่างอั้นเนาะ อันนี้บ่ใจ้สลุงกู้ลูนี่นะ นั่งผิดตี้นะ อ้าว นั่งแล้วเรียบร้อย ต๋อนนี้ไปเงบเน่อ เงบเน่อ เฮาจะเริ่มกิจกรรมแล้วนะ เฮาจะเริ่มกิจกรรมแล้ว จะได้เอาศีลนะเนาะ ก่อนตี้จะได้เอาศีลนั้นก็ขอ โอ้ วันนี้ขอเจิญป้อกำนันเนาะ ป้อกำนันเฮาได้มาจุดธูปเตียนปู๋จาพระรัตนตรัยนะ ทุกท่านตังหลายเงบเน่อ เงบเน่อ ต๋อนนี้จะเริ่มแล้วเนาะ ป้อลาม ป้อลาม จิเตียนสนุนไว้เลยนะ ลำดับต่อนี้ไปขอเจิญตังป้อกำนันเนาะ เป๋นผู้ตี้เป๋นประธานจุดเตียนธูปปู๋จาพระรัตนตรัยนะ ทุกคนก็ปนมมือไหว้เน่อ ไหว้ ผู้จ้วยเคนขันห้า เคนขันมังคละห้าข้อ เคนขันศีลน่ะ หื้อตุ๊ป้อทาไป เคนไป เอาละ เมื่อว่าเปิ้นจี๋ธูปจี๋เตียนเป๋นตี้เรียบร้อย เคนขันศีลเป๋นตี้เรียบร้อย เปื้อบ่หื้อเป๋นก๋านเสียเวลา ปู่จ๋ารย์เอาไปเลย ปู่จ๋ารย์เอ้ย มันหล้ามันขวายแล้ว ต้องแตนเหมือนขา ไฟไหม้หลงเข้าน้อยแล้วเนาะ เปิ้นจะไปเยียะก๋านกั๋นอยู่ก็มี มามัดหอมก้า ใส่ลำไยก้า เยียะก้านะ ว่าไปเลย ตอนนี้ไปเฮาจะเอาศีลนะลงเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 เอาแล้ว ศรัทธา ฮับศีลห้ากั๋นไปเป๋นตี้เรียบร้อยเนาะ หลวง เก็บไว้ดีๆ นะ หลวงเนาะ ไปเสียมันหายเนาะ มังคละห้าข้อนี่นะเนาะ โดยมากมันจะหายข้อตี้มุสาเนี่ย มุสานิดนึ่งเอาพ่องเนาะ ก็เก็บไว้ ก็มันหายก็บ่เป๋นหยัง ศีลหน้าตุ๊ลุงตึงมาปั๋นแถมติ๊กๆ ก่อเนาะ แน่ เอาอกเอาใจ๋ของป้อหลวงแม่หลวงตี้ไปวัดไปวาบ่ได้ เอาศีลเอาปอนกั๋นแล้วเนาะ ฮักษาไว้แล้ว เปื้อว่าเฮาบ่ได้ไปวัดไปวา ตุ๊ลุงมาทวนความจ๋ำเน่อ ศรัทธาเน่อ แล้วก็ฮับ อันนี้บ่ใจ้ของหลิ้นนะ ของแต๊เน่อ ศรัทธาเน่อ ของแต๊นะเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะได้สวดนะ พญานกยูงทอง สวดบทพญานกยูงทอง ประวัติความเป๋นมาจาใด แม่น้อยกาดนัดบ้านดอนหลวง เปิ้นเล่าหื้อฟังละ ปุโธ่ นายพรานนี่ จ๋านจะเอาน่ะ จ๋านนี่มันแปลว่าหยังเน่อแม่น้อยเน่อ จ๋านจะเอาเนี่ยมันตึงบ่ติดแฮ้วสักเตื้อ นี่ อันจ๋านจะเอาเนี่ยจะหื้อน่ะ อันจ๋านเนี่ยเปิ้นว่าจะหื้อ กำบ่าเก่านะ นี่ว่า จ๋านจะเอาน่ะมันแคล้วคลาดปลอดภัย ก็เพราะว่าพญานกยูงทองเปิ้นจะสวดบทเนี่ย โมหปริตรเนี่ยเน่อ นะ โมหปริตรก็คือ ไปตี้ไหนเฮาสวดบทเนี่ยนะ แคล้วคลาดปลอดภัยเน่อ ต๋อนนี้ไปตุ๊ลุงก็จะสวด แม่หลวงว่าตวยบ่แตนต้องว่าเน่อ ว่าตุ๊ลุงว่าจ๊าก็ตะปุ๊ดทำไม มันหยามว่าโวยเด้ Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti. Moraparittaṃ. เอาแล้ว สวดพญานกยูงทอง แคล้วคลาดปลอดภัยนะลุงเน่อ ไปเหนือไปใต้ ไปใก้ไปไก๋ ไปตางบกตางเฮือ ตางน้ำตางหนอากาศ ก็ขอเดินตางแคล้วคลาดปลอดภัย ทุกตารางกิโลเมตรของการเดินทาง เหมือนกับพญานกยูงทอง แคล้วคลาดปลอดภัยเน่อ อยู่ก้ำจูปู๋จากั๋นไปนะ ลำดับต่อนี้ไปหยังแถมแน่ โอ้ ก็โยงกุนโหลงอะก้าเนาะ เฮามาโยงกุนโหลง กุนโลมแล้ว แล้วเฮาก็จะมาสัพเพสัตตากั๋นเนาะ วันนี้จะมีต๋ามบ้านต๋ามเมืองล้านนาเฮา จะมีอิตัง ยังกิญจิ วันตาหลวง วันตาน้อย เอามันครบสูตรไปเลยเนาะ เดี๋ยวชัยวัฒน์จัดให้ เอา โยงกุนโลมกั๋นเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้ว ไก่เกาเกศา ขอนมัสการไหว้สากุณปิตา 21 กุณพระมารดา 12 กุณแม่โพสพ 39 กุณพระพุทธเจ้ามี 56 กุณพระธรรมเจ้ามี 38 กุณพระสังฆเจ้ามี 14 กุณอาจารย์มี 10 กุณกรรมฐาน 8 กุณไฟมี 6 กุณลมมี 7 กุณแม่ธรณี 21 กุณพระแม่น้ำคงคา 12 กุณอักขระ 33 กุณศีล 5 มี 11 กุณศีล 8 มี 12 กุณศีล 10 มี 21 กุณจตุปาริสุทธศีลมี 27 กุณอรหันตา คือมรรค 4 ผล 4 นิพพาน 1 รวมเป๋น 9 กุณอัสสาสะปัสสาสะนิสสาวาสะอาสะ กุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนาคุณพระคุณเจ้าตังหลายเหล่านี้ จงมาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าตังหลายจักดับจิตเสี้ยงชีวิตสังขาร เปียใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนาคุณพระคุณเจ้าตังหลาย จุ่งมาเปิดประตู๋พระนิพพาน คือว่าเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ลุงเอ้ย แล้วไปแถมอย่างนึ่งแล้วนะ ศรัทธาญาติโยม เป๋นก๋านไหว้กุลโลมเนาะ จะมีทุกวันเสาร์นะ เมื่อว่าไหว้กุลโลมแล้ว ต่อนี้ไปก็เอากุลไทย เป๋นภาษาไทย เฮาจะแผ่เมตตาเนาะ ลุงเนาะ แผ่เมตตาหื้อกับตั๋วเองก่อน แล้วก็ก้อยแผ่หื้อสรรพสัตว์ตังหลายเนาะ ว่าตวยกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อะเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อะนีฆา โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขี อัตตานัง ปะริหะรามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อันนี้เป๋นว่าเฮาแผ่เมตตาหื้อตั๋วเก่าเฮานี่เน่อ ศรัทธาเน่อ แผ่แล้ว แล้วต่อไปเฮาจะแผ่สรรพสัตว์ตังหลาย เจ้ากรรมนายเวรตึงหมดอะเนาะ ได้ฮับส่วนบุญ สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อะนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขี อัตตานัง ปะริหะรันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้ก็แผ่เมตตาเป๋นกำไทยนะ ศรัทธาญาติโยม ต่อไปก็ว่าเป๋นไทยเป๋นกำกลอนแถมกำเน่อนะ เอามันครบสูตรนะ ลุงเน่อ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไป ให้ไพศาลถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้กุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ จบแน่ ศรัทธานะ อันนี้เป๋นกำไทยเน่อ ตอนนี้ไปก็จะเป๋นอันนี้เน่อ ศรัทธาเน่อ เฮาจะเอาวันตา เฮาจะเอาอิตัง ยังกิญจิ ต๋ามตี้หลวงพ่อมานิตนะ เอาล้านนาเฮาเนี่ย ตุ๊ลุงเอาภาคเหนือเฮาเนี่ย เอา ได้ เดี๋ยวชัยวัฒน์จัดให้ เฮาจะเอาอิตัง อันหยาดน้ำนะลุงเน่อ หยาดน้ำอิตังนะ ยังกิญจินี่นะเน่อ เกมน้ำหยาดเน่อ เกมน้ำหยาดเน่อ ถ้าใผมีก็เป๋นหยัง หยาดในจิตในใจ๋หั้น เอา ปู่จ๋ารย์ก็ไปดัก เอาว่าไปแล้ว ปู่จ๋ารย์ โอ้ ใค่อยากกิ๋นข้าวอะ อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุณันตุ โภนโต เย เทวา อัสมิง ฐาเน อะธิคะตา ทีฆายุกา สะทา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปะริหะรันตุ มาตา ปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจะริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว เอาแล้ว ต่อไปนางคุปขาวเน่อ สุมา วันตาพระเจ้าเน่อ วันตาหลวง ว่าพร้อมกั๋นไปเลย วันทามิ พุทธัง สัพพะ เม โทสัง ขะมะถะ เม ภันเต วันทามิ ธัมมัง สัพพะ เม โทสัง ขะมะถะ เม ภันเต วันทามิ สังฆัง สัพพะ เม โทสัง ขะมะถะ เม ภันเต วันทามิ คุรุอุปัชฌาจะริเย สัพพะ เม โทสัง ขะมะถะ เม ภันเต วันทามิ กัมมัฏฐานัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ อาราเม พัทธะสีมายัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สะกะลัง สะทา นาคะโลเก เทวะโลเก พรหมะโลเก ชัมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสะธาตุโย อะระหันตะธาตุโย เจติยัง คันธะกุฏิง จะตุราสีติสะหัสเส ธัมมะขันเธ สัพเพตัง ปาทะเจติยัง จะ อะหัง วันทามิ สัพพะโส กราบ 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 เอาต่อไปเน่อ หันหน้าไปตางตุ๊ลุงทาน หันหน้าไปตางครูบาเน่อ เฮาจะวันตาครูบาอาจ๋ารย์เน่อ สุมาคารวะ ได้ยกตี้ต่ำ ได้ยำตี้สูง จะใดก็ดี ได้ปะมาทะ อัปปะมาทะ ก็ขอสุมาคารวะเน่อ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้ทำกิจกรรมไปเป๋นตี้เรียบร้อย เป๋นวันพระวันศีลนี่นาเนาะ วันพระวันศีลนี่ก็เป๋นวันเสาร์ตวยวันนี้นะ ฉะนั้นวันนี้ก็บางต้านบางคนก็ลุกมาแต่เจ๊าแล้ว ได้มานึ่งข้าว ทำหุงหาอาหารเนาะ ทำสำรับกับข้าว เกียมเนื้อเกียมตั๋วจะไปวัดไปวากั๋น ในวาระโอกาสวันพระวันศีล 5 ออก 8 ค่ำเนาะ แล้วก็เป๋นวันนั้นศีล 8 ค่ำ ศีลหน้านี่ก็จะเป๋นวันศีลใหญ่ ศีลหลวง เดือน 5 เป็ง ต๋ามคนบ่าเก่าเปิ้นเล่าไว้ว่า ยามฮ้อนก็จะมาวันนั้นไอ้โด หนาวก็จะไปวันนั้นอี้นะ เดี๋ยวนี้มันเป๋นอั้นไปแล้ว มันก็เปลี่ยนแปลงไป ตั้งแต่ฝนตกแผ่ยามหนาว เห็บตกยามหนาว ก็มีนะ มันวิปริตไปเหมือนกั๋นเน่อ ศรัทธา ฉะนั้นเฮาก็จะไปละวันพระวันศีล วันศีลวันธรรม เฮาก็ไปวัดไปวากั๋น ทำหุงหาอาหาร ทำสำรับกับข้าว แล้วก็ไปก๋านงานเนาะ ไปก๋านงาน ปกติเฮาทำก๋านทำงาน เซาะเบ้หาเงิน แล้วก็งานสังคมก็หนัก บึดก็บ้านใต้ บึดก็บ้านเหนือ งานแต่ง งานศพก้าอี้น่ะ มันถึงมีนะ ศรัทธาเนาะ งานวัดหั้นวัดนี่อี้น่ะ บัดเดี๋ยวนี้ก็สู่ในก๋านเข้างานประเพณีก้า ปอยหลวง ปอยลาม ปอยล้อก้านี่ ก็อุดหนุนจุนเจือกั๋นไป ศรัทธาเนาะ อุดหนุนจุนเจือกั๋นไป เวลาโอกาสว่ามีก๋านมีงานก็ไปฮอมกิ๋นฮอมตานตวยเปิ้นอั้นเนาะนะ เปิ้นมีก็เฮาไป เฮามีเปิ้นก็มา เอ้ยนะ เป๋นแลกเปลี่ยนกั๋นไปเนาะ ศรัทธาเนาะ เอาละ ตอนนี้ไปเนาะ ศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวลา ตุ๊ลุงจะเตศน์ธรรมอานิสงส์ของก๋านทำบุญวันเกิดกั๋นเน่อ ทำบุญวันเกิดวันนี้ก็เจ้าภาพ ใผตี้เกิดวันนี้ก็ต๋าม เกิดวันใดก็ต๋าม สมมุติเอาเนาะ ว่าวันนี้เป๋นวันเกิดเฮา ตี้เปิ้นแจ้งความจำนงมาก็คือแม่แลม แม่สุภลักษณ์ ปุ้นเปิ้นอยู่บ้านแม่ทะลบ อำเภอไชยปราการปู้นนะ ฝางปู้นเนาะ ไชยปราการ ก็ฟังเตศน์ฟังธรรมโลมกั๋นตึงหมดเน่อ ศรัทธาเน่อ เป๋นธรรมอานิสงส์ทำบุญวันเกิด เฮาเกิดกั๋นมากู้คนกู้คนนะ ถือว่าวันนี้เป๋นวันเกิดเฮาเน่อ อ้าว ตั้งใจ๋ฟังเตศน์ฟังธรรม ฟังแล้วก็เดี๋ยวก็มาสรุปนำกั๋นเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง คะโต จัตตาริ อะริยะสัจจานิ ปัสสะติ สัพพะทุกขา ปะมุญจะตี ติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจมจื้นปีติตื่นยินดี มาอัญชลีขาบไหว้ย้อนว่าเป๋นวันครบไคร่แห่งวันเกิด เปื้อจักหื้อผาเสริฐเจยบาน จึงกระทำก๋านทำบุญตานหยาดน้ำ ฟังธรรมพร่ำตวยไป ย่อมเป๋นปัจจัยผ่องแผ้ว เป๋นดั่งแก้วรัตนมณี ได้สวัสดีไปหน้า บ่ได้ต่ำจ๊าเคืองกา ขอศรัทธาจุ๊ผู้ ผู้เป๋นเก๊าเจ้าภาพ อันยอมือขาบก้มเกล้าตังหนุ่มเฒ่าญิงจาย อันอยู่ใหญ่ใหญ่มวลหมู่ อดถ้าอยู่ฟังไป แป๋งใจ๋ใสตังต่อ ต๋ามบาทบทข้อบาลีธรรม บัดนี้แด่เต๊อะศรัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ นำสัตว์สงสารมวลมาก หื้อได้ป๊นจากเครื่องกา ได้เตสนากล่าวไว้ว่า สัตว์โลกใต้สงสาร มีประมาณหลายแหล่ นับบ่แป๊สังขยา มีหลายภาษาเจื้อเผ่า ตี้แต๊นั้นเล่าหากเหมือนกั๋น คืนในปัจจุบันก็มาเอาก๋ำเนิด อันได้เกิดมาเป๋นคน มีตั๋วต๋นสรีระกาย ย่อมมีเกิดแก่เจ็บต๋ายพลัดพราก บ่ป๊นจากเสียไหน บ่มีใผหลีกเว้นได้ ไปจากเส้นแห่งอนัตตา คือกายาแห่งเฮานี้ พระเก่าจี้ว่าเป๋นอนิจจัง บ่ใจ้ของเฮา บ่ใจ้ของเขาสักกาก อันผู้อื่นหากยื่นปัน หากว่าเหมือนกั๋นจุผู้ ว่าเป๋นบ่เว้นกู้ ญิงจายต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรมนะ ดังพระองค์คำนาจี้บอกเล่าว่า คนเฮานี้เล่าเมื่อเกิดมา หัวตี้กายามีเป๋นงา ก็เป๋นเด็กน้อยพงอ่อนอ้อยเยาว์วัย เมินนานไปขึ้นใหญ่ก็ย่างเตียวไต่ไปมา เต้าว่าต่อเต้ามีกายาเป๋นหนุ่มเป๋นสาว พ่องก็ขาวพ่องก็ดำแดง พ่องก็ต๋ามเผ่าพันธุ์ แป๋งตกแต่ง ก๋ำเนิดแห่งใผมัน อันเมื่ออายุผันยามเฒ่า ยามหนุ่มเหน้าก็มีผิวพรรณหุ่มจุ่มดีงาม กันว่ากาลาต๋ามล่วงไปไปนา อายุ 45 เลยไป เนื้อหนังใสล้ำล้นก็มีเหี่ยวย่นหย่อนยาน บ่เหมือนแต่ก่อนปายหลัง ย้อนว่าเป๋นอนิจจังทุกขัง บ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงไปมา เนื้อหนังมังสาก็มาย่นย่อ บ่เป๋นดีผ่อดีแยง เกยแข็งแรงเหมือนแต่ก่อน บัดนี้มาดูอิดอ่อนหิวฮอด กันว่าอายุรอดมา ได้ 60 70 ปี๋ โรคามีหลายแหล่ ปานดำปานแดงแผ่เต็มตั๋ว ผมยังหัวก็มาหงอก เขี้ยวฟันออกหลุดหลอน ตุ๊กข์แซมซ้อนมากล้ำ กิ๋นข้าวกิ๋นน้ำอาหารของคาวของหวาน ก็มาหยุดหย่อนยามเมื่อ แต่ก่อนก็ดูว่าลำ บัดนี้แม้นว่าจะกิ๋นลาบยำต้มซาแก๋งอ่อม หรือว่าเป๋นของจ่อมและของดอง สรรพของผักไม้จ๋ำเป๋นต้องได้เลือกไส้เลือก ของเป๋นเปือกบ่าเขือผ่อยตังบ่าหอยและกิ๋มปู ตังแคบหมูแคบมันของขบฉันบ่มีหลาย กิ๋นบ่ได้หลายอัน ย้อนว่าเขี้ยวฟันมันหลุดหล่อน กิ๋นอันใดก็มาหยุดหยุดหย่อนหย่อนพอประมาณ กิ๋นอาหารก็มาเคี้ยวยากกั๋น ต๋ำเต้าและต๋ำบ่าเขือเผาปอบรรเทากลืนง่าย กิ๋นจ๋นปอก้ายตึงวันตึงวันนะ ตุ๊กหลายตุ๊กหลายอันละบ่ผ่อน ตุ๊กซ้ำซ้อนมาปานกั๋น ว่ากิ๋นอาหารบ่หนาเลือกใส่ไฟต๊องไหม้จ้างบ่ตันนา ต๊องมันมันเบาสู้ ตุ๊กมาสู่ล้ำมอกจ้างไหลออก ตึงตังลุ่มตังบน ตุ๊กเววนยามเมื่อแก่เฒ่าชรานั้นแหละนา ตัสมา เหตุนั้นเล่า คนหนุ่มเฒ่าญิงจาย อันนั่งยายยายมวลหมู่ พร้อมหน้าอยู่ฟังธรรม ปากั๋นจ๋ำจื้อไว้ เอาเป๋นไม้ไต้สอนต๋น ว่าเกิดมาเป๋นคนนึ่งจาติ อย่าได้ประมาทลาสา หมั่นพิจารณาค่ำเจ๊า ว่าเฮานี้เฮาเกิดมาเป๋นคน ก็ย้อนว่าบุญกุศลแต่ก่อน อันสร้างไว้ก่อนปางหลัง มาปะปังคืนครอบ บุญสยองตอบเฮาลา หื้อมีลักขณะถ้วนหน้าล้วนถ้วน ตี๋นมือบ่ด้วนขางอ หูต๋าว่าคอพร้อมไขว่ นับเป๋นบุญใหญ่หลวงหลาย ดังพระมุนีนายต๋นยศโยด ได้ผายโผดเตสนา เป๋นคาถาว่า กิจโฉ มนุปปฏิลาโภ ดังนี้ไขกล่าวจี๊เป๋นไตว่า ปุคคละผู้ใดได้เกิดมาเอาก๋ำเนิดเป๋นคน มีลักขณะต๋นล้วนถ้วน บ่ว่าเป๋นบุญมากล้น อันประเสริฐ อันบุญลาเป๋นบุญอันล้ำเลิศนักหนาแลนา ในกาละวันนี้นา ก็มาเป๋นวันดีอันดีผาเสริฐ อันเป๋นวันครบก๋ำเนิดเว้น ก็เป๋นวันครบวันเกิดเวียนมาเถิง ได้ล้ำเปิงเถิงสังขาร ได้กระตำบุญตานหยาดน้ำฟังธรรมมาพร่ำเต้าไว้ ต๋ามหากเป๋นประเพณีงามบ่เศร้า อันนักปราชญ์เจ้าหากสรรเสริญว่าเป๋นตางจ๋ำเริญไปหน้า คือยามเมื่ออยู่โลกลาเมืองคนนะ ป่าจักปาหื้อต๋นได้ป๊นจากตางตุ๊กข์ยากจุปาก๋าน ได้สุขเจยบานค่ำเจ๊า บ่มีโศกเศร้าเคืองขี กั๋นต๋ายหนีคลาพรากดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดตี้จั๊นฟ้าเลิศเมืองสวรรค์ ได้สุขคืนวันบ่ขาด อยู่ในอาวาสวิมานคาม อันมีสัมปัตตินำหลายหลาก อันเป๋นบุญทิพย์หากจุอันอันแลนา บ่เต้าแต่นั้นกั๋นว่าบุญตาน กั๋นว่าบุญต๋นเสี้ยงขาด ได้ก้อยกาดจากเมืองสวรรค์ ได้เอาละต๋นผันมาเกิดเป๋น เอาก๋ำเนิดเป๋นคน ย่อมมีตั๋วต๋นบ่เศร้า ได้เป๋นเจ้าเศรษฐีของข้า เข้าของมีบ่ไร้ ดูตั้งใจ๋เตตาน มีปริวารแวดซ้อง มีปี้น้องวงศาญาติกาเลิศแล้ว มีมิตรแก้วสหายคำเตียน ย่อมนำหื้อได้ ยศศักดิ์ใหญ่เป๋นเจ้าคน ในคนทั่วสากลโลกไต ใผเผียบบ่ได้เป๋นตาลาแลนา สัพพะทา สัพพะทา สัพพะเคราะห์ สัพพะภยา สัพพะทุกขา สัพพะโรคา วินัสสันตุ เต อาจจะในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเป๋นวันเกิดครบรอบวันเกิด ต้านก็บ่ได้ประมาทลาสา บ่ได้เกิดมาปางเปล่า ตั้งใจ๋เล่าบำเพ็งกุศล เปื้อยกเอาตั๋วต๋นขึ้นสู่ได้ หื้อได้อยู่เจยบานนะ ได้สุขสำราญบ่ขาด ต่อเต้าจาติปัจจุบัน หื้อมีอายุพรรณเตี้ยงเต๊า 120 ขวบ เข้าวัสสา พยาธิโรคาก็อย่ามาใกล้ เจ็บป่วยไข้ก็อย่ามาปาน ขอตั๋วหาญอุบาทว์จุ่งก้อยคลาดหนีหาย โจ๋รมารนาพลายถอยไล่ ก็อย่ามาใก้เบียดขี จุมอัคคีและลมร้ายจุ่งขดคายหนีไก๋ แม้นจักไปเหนือไปใต้ตกออกไขว่กู้ทิศา สัพพะภยาน้อยใหญ่น้อย ก็จุ่งคลาดคล้อยหนีหาย โจคลาภหลายหลั่งเข้ามูลมั่งเต้า เป๋นดียศศักดิ์มีศรี มีเรืองลาภไชยาภาพจุมปูหมู่ ศัตรู๋ไหลเข้ามาขาบไหว้ ขอเป๋นข้าใจ๊อาสา แม้นจักฮิหื้อปันมา แม้นจักหาหื้อปันได้ แม้นจักมักใฝ่อันใด ขอหื้อสมใจ๋กู้เจื้อ ดังใฝ่เอื้อจุประก๋านแด่เต๊อะ สิทธิกิจจัง สิทธิกัมมัง สิทธิลาโภ ชโย นิจจัง สะทา โสตถี ภะวันตุ เต นิฏฐิตัง ขิยา สังวรรณนาวิเศษ จาห้องเหตุธรรมอานิสงส์ทำบุญวันเกิด ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไปลุงเอ้ย ธรรมอานิสงส์ Happy Birthday วันเกิดวันนี้นะ ก็จบลงไป วันนี้ก็เจ้าภาพก็ หมู่เฮาเจ้าข้าตังหลายเนาะ นะ เป๋นเจ้าภาพร่วมกั๋นตึงหมด แต่ตี้เปิ้นตั้งเจตนาเป๋นเจ้าภาพก็แม่แลมเนาะ แม่สุภลักษณ์ เปิ้นอยู่แม่ทะลบ ไชยปราการ ก็เกียมตั๋วฮับปอนเนาะ ขอให้มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ อยู่ดีมีสุขเนาะ บุญฮักษาค้ำจู อาราธนาสิ่งศักดิ์สิทธิ์ตังหลายในสากลโลก จุ่งตลอดเถิงพระสยามเทวาธิราชเจ้า สิ่งศักดิ์สิทธิ์อันมีคุณพระแก้วเจ้าตังสามประก๋าน ปกป้องคุ้มครองฮักษาเน่อ แม่สุภลักษณ์นะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เอาฟัง เอาปอนก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว อยู่ดีมีสุขเน่อเนาะ เตศน์น้ำเตศน์ธรรมจบลงไป ตอนนี้ไปตุ๊ลุงก็มีข้อคิดตางธรรม เรื่องแม่ ป้อแม่ลูก คุณป้อคุณแม่ จะได้สำนึกเถิงบุญคุณกับคุณป้อคุณแม่ คุณป้อ 21 คุณแม่ 12 มีอยู่หั้นแลงวันนึ่งเน่อ ลูกจายวัยเข้ามัธยม ม.ปลายแล้ว ก็ถูกแม่นะ แม่บ่นว่า เรื่องบ่ยอมเก็บห้องเก็บนอนตี้หลับตี้นอนเนี่ย มันยังเป๋นโม่งกระต่ายนะ ก็เยี่ยมเผียวพัดปัดกวาดได้พองเนี่ย กิ๋นข้าวแล้วก็บ่เป๋นเวลา ออกไปไหนมาไหนก็บ่ บ่บอกล่วงหน้าอี่แม่ก่อนนี่นะ หนุ่มน้อยทนบ่ได้ก็เพราะว่าแม่ชอบมาจู้จี้จุกจิกเรื่องส่วนตั๋วของเขาล้ำไปเนี่ย ก็เลยเถียงแม่ออกไปโดยเสียงอันดัง ทำหื้อแม่ก็ยิ่งโมโหโขดลูกจาย บ่เจื้อฟังนะ บ่เจื้อฟังกำป้อกำแม่อี้นะ ป้อเปิ้นก็อยู่ในเหตุก๋ารณ์น่ะ ป้อเปิ้นก็เลยหันท่าจะบ่ดีแล้ว ก็เลยกั๋นลูกจายนะ กั๋นลูกจายออกมา ปาไปเดินแอ่วหลิ้น เฮ้ มันจะเดินหลิ้นบ่ดายนะ เปิ้นก็แซมสอนไปตวยนะ เดินไปเดินไปโดยกั๋น บ่นานนะ เป๋นนานสองนาน ป้อก็จึงอู้กับลูกจายว่า ลูกเหย ก๋านตี้ลูกได้ไปเถียงแม่นั้นนะ มีข้อแม้ว่า หากว่าลูกจะเถียงได้ 10 ข้อนี่นะ ถ้าลูกจะทำได้ 10 ข้อนี่เถียงได้เอ้ยนะ ลูกก็จะมีคุณสมบัติตี้จะต้องเถียงได้ ถ้ามี 10 ข้อนี่ลูกจะไปเถียงเลยดอก มีหยังพ่องอี่ป้อนะ เด็กหนุ่มก็ถาม ป้อก็บอกว่า ฟังนะ มี 10 ข้อดังต่อไปนี้เน่อ กั๋นเฮาฮับได้นะ เถียงแม่ได้เอ้ยนะ ข้อตี้ 1 ลูกจุ่งอาเจียนนะ อาเจียนหลังข้าวทุกมื้อ เป๋นเวลาอยู่ 3 เดือน คือแป้ต๊อง แม่ตอนนั้นเปิ้นแป้ต๊องดูนะ สอง หัวนมลูกเนี่ยถูกกัด แต่ต้องยอมอดทน เปิ้นว่าบ่กล้าตี๋ก็ช่วงเวลามีฟันน้ำนม เขี้ยวน้ำนมนะ มันคันเขี้ยวมันมาขบอันนมแม่มันนี่นะ ข้อตี้ 3 ลูกเอาคู้บอนเนี่ยใส่ต๊องนะ ใส่ต๊องลูกหั้น แล้วก็เพิ่มขนาดหื้อใหญ่ขึ้น ใหญ่ขึ้นเรื่อยๆ นะ ทุกเดือนนะ เพราะว่าทุกเดือนเป๋นเวลาอยู่ 10 เดือนนะ 10 เดือน เปิ้นตั้งต๊องอะเนาะ มันมานเนี่ยแล้ว หื้อลูกเอาบอนใส่ต๊องนี่นะ เอาใส่ในเสื้อนี่นะ ข้อตี้ 4 เจ็บปวดเหมือนกับถูกไม้เฆี่ยนไม้แส้เฆี่ยนตี๋ในเวลา 20 ชั่วโมงดู โอ้ ช่วงเวลาคลอดมานะ เปิ้นว่าเจ็บหลังเปิ้นว่า ข้อตี้ 5 งดน้ำแข็ง น้ำชา กาแฟ ของชอบ แต่มันจะส่งผลฮ้ายต่อลูกตี้อยู่ในครรภ์ในต๊อง เป๋นเวลา 10 เดือน นี่ ข้อตี้ 6 เวลานอนก็พลิกตั๋วไปมาไปมาบ่ได้นอนท่าเดียว เป๋นเวลาอยู่ 5 เดือนน่ะ ต๊องใหญ่นี่ นอนค่อมก็บ่ได้ ข้อตี้ 7 น่ะ งดเที่ยว เปิ้นว่างดเที่ยว งดกระโดดโลดเต้น เป๋นเวลาอยู่ 10 เดือนนี่ ศรัทธา 10 เดือนนี่นะ แม่ต้องทรมานลำบาก จะกิ๋นอะหยังก็กั๋วมันผิดเดือนนี่นะ กิ๋นเผ็ดก็บ่ได้ กิ๋นเจ็มก็บ่ได้ ข้อตี้ 8 ห้ามป่วยเป๋นอันขาด เป๋นเวลาอยู่ 10 เดือนน่ะดู ลูกทำได้เหรอ ต่อหื้อป่วยแล้วก็กิ๋นยาอี้นะ กิ๋นยาปฏิชีวนะบ่ได้ดู ข้อตี้ 9 นะ ต้องนอนเจ็ดขี้เจ็ดเยี่ยว อวกเปลี่ยนผ้าอ้อม ซักผ้าอ้อม ล้างก้นล้างก๊อยเป๋นปี๋ๆ อะ ดู ลูกทำได้เหรอนะ ข้อตี้ 10 สุดท้าย ก๋างวันก๋างคืนก็ต้องตื่นทุก 2 ชั่วโมง เนี่ย ก๋างคืนนะนอนหลับอยู่แต๊ๆ นะ ตื่นทุก 2 ชั่วโมง แต่ละช่วงใจ๊เวลาประมาณ 30 นาที ประมาณ 3 เดือนน่ะดู วันลูกมันไห้มันก็ต้องลุกมาตื่นมานะ ป้อลูกเดินคุยกั๋นไปจ๋นเถิงหน้าบ้าน ป้อเปิ้นก็ตบบ่าลูกบ่าวเบาๆ แล้วก็อู้ว่า เดี๋ยวเข้าไปนะลูกนะ เข้าไปหื้อเกียรติกับผู้หญิงของป้อหน่อยนะ เนี่ย ก็แม่ของมันน่ะนะ แล้วก็ลูกเปิ้นว่า ฮะ ฮะ ครับ ว่า คือครับน่ะ ต่อไปนี้ผมจะหื้อเกียรติผู้หญิงตี้พ่อรักนะ มากที่สุดครับ เอ้ยดู ก็คือแม่มันน่ะนะ เมื่อลูกจายเข้าไป ตรงเข้าไปกอด แล้วขอโต้ษแม่ นี่ ก่อนตี้จะเถียงแม่ คิดก่อนว่า คุณมีคุณสมบัติใน 10 ข้อนี้หรือเปล่า นี่ จบลงไปซะละ อันนี้ก็เป๋นข้อคิดตางดีนะ คนตี้ชอบเถียงป้อเถียงแม่ เปิ้นใหญ่หน้ากล้าบาน เปิ้นเลี้ยงมาแต่แบเบาะเองน่ะเนาะ เป๋นครูเก๊าโด ครูเก๊าตี้ต้องสอนลูกตั้งแต่ปากมาแล้ว ปูปูป๋าป๋ามาแล้วนะ นอนเมื่อค่ำยามคืนก็บ่ได้หลับดี นอนดี นอนก่ำลังกิ๋นข้าวอยู่ เอาลูกไว้ตักอะ โพ่ ป่อยระเบิดมาเนี่ย ไปเผี้ยวไปล้าง กิ๋นข้าวบ่ได้กิ๋นสักกำ ล้างก้นล้างก๊อย แล้วมากิ๋นข้าวต่ออยู่นะ เปิ้นบ่ใจ้ขี้จ๊ะโด เปิ้นบ่ได้ขี้รังเกียจขี้จ๊ะหยังสักอย่างนี่ มากึ๊ดผ่อยามเฮายามน้อยนะ เปิ้นผ่อคอยดูแลเลี้ยงใหญ่หน้ากล้าบาน ตอนนี้ไปก็ต๋าเฮาเลี้ยงเปิ้นเน่อ เปิ้นเจ็บเป๋นเย็นอุ่นก้า นอนสมาธินอนแจขี้แจเยี่ยวนะ ก็เป๋นหน้าตี้ของเฮาละ ตี้ธรรมชาติจื้อเฮาได้ตอบแทนน่ะ ตอบแทนคุณป้อคุณแม่นะ เปิ้นว่าปุคคละญิงจายผู้ใดก็ต๋าม ได้ปฏิบัติปัดโป๋แม่ก็ดี ป้อก็ดี ยามขณะตี้เปิ้นป่วยเนาะ อยู่ติดตั่งติดเตียงนี่นะ ได้เจ็ดเนื้อเจ็ดตั๋ว ป้อนน้ำป้อนข้าวนะ เผี้ยวตี้หนักตี้เบาหื้อเปิ้นนะ โอ้ย ลูกคนนั้นนี่ บ่ตกตุ๊กข์ได้ยากเน่อ ปารมีธรรมตั๋วนั้นน่ะ มันจะมาปกป้องคุ้มครองฮักษานะ ลูกคนนั้นจะหิมาก๊าขึ้น คุณป้อคุณแม่จะปกปักฮักษาเน่อ อันนี้เป๋นข้อคิดตางธรรมจากโยมปี้น้อยเนาะ ปี้น้อยนี่เปิ้นอยู่แม่โยกปู้นนะ โยมยุพิน หอมมาลา เปิ้นเขียนมาก็น่าคิดนะ ศรัทธานะ นี่คุณป้อคุณแม่นะ คนตี้ชอบเถียงแม่ก้าเถียงป้อก้านี่ เป๋นข้อคิดดีๆ ก็ต้องขอบคุณเน่อ ตี้เปิ้นส่งมาเนาะ อันนี้เป๋นข้อคิดหื้อศรัทธาได้ฟังกั๋นไป พระคุณของป้อของแม่ ตี้เปิ้นได้ลิขิตเขียนขึ้นมาเนาะ ต่อไปก็เอาอันนี้มาว่าแหมกำนึ่งหน่อยเน่อ ศรัทธาเน่อ อันนี้เป๋นหนังสือของอาจารย์นิพนธ์ อันนี้เป๋นของอันนี้ก่อนก่ะ ของอันตุ๊ลุงธรรมพิสุทธิ์ ธรรมสุนทร วัดบ้านใหม่กระหม่อมทองนี่ อันนี้ฟังเอาหลิ้นๆ เน่อ เกี่ยวกับเรื่องหูนะลุงเน่อ หูของเฮานี่ มันมีเหมือนกั๋นหมดอะ และระบบเสียงมาเฒ่ามาแล้วมันก็บ่ได้ใค่ได้ยินถี่นะ บางคนก็หูตึงก้าเอี้ยก่ะ บางคนนี่ก็ อันสมมุติว่าต๋าดีแล้วหูบ่ดีนี่ ป้อหลวงแม่หลวงจะเอาอันใดเอา ต๋าเตียวไปไหนได้เนาะ ผ่อหันหนตาง ขวากหนามหนตางอันใด แต่หูนี่ มันโหนกอี้น่ะเนาะ แหมกำนึ่ง ต๋าบ่ดี ต๋าบ่หันแต่หูดี มันปี้จะใดเนาะ อันนี้เปิ้นว่าเรื่องของหู หูตี้มันหย่อนมันยานก็คือหูพระพุทธเจ้า แต๊ก่ะเนาะ หูพระเจ้านี่เปิ้นยานนะ คนตี้เปิ้นว่าหูคนเฒ่า คนแก่ชราคนเฒ่า หูตึงเนี่ย หูตึงแต๊ก่ะ ซำเตื้อก็เปิ้นว่าอย่างนึ่งไปอย่างนึ่งเนี่ยนะ แล้วคนถูกดึงนี่ก็หูคนตี้ลึกเนี่ย ก่อนนี้แต๊ๆ อะ เป๋นละอ่อนนักเลงนะ ครูบางคนนี่มันจะเหมือนกั๋นเนาะ บางคนใจ๊บ่ากอกวัดหู บางคนใจ๊ไม้บรรทัดเนี่ย บางคนก็หยิกหูนี่ คนลึกเนี่ยนะ แต่มันจ๋ำเน่อเนาะ หูไร้ความฮู้สึกก็คือหูทวนลมนะ เปิ้นว่าหยังจะมาเดอะเอาหูทวนลมมานี่ เปิ้นว่า ว่าฮ้ายก็ต๋าม ว่าดีก็ต๋าม เรียกว่าเอาหูทวนลมไปหั้นน่ะ อี้น่ะ กั๋นใผตี้ว่าบ่ฟังใต้ฟังเหนืออี้น่ะ บ่ฟังกำฮ้อนกำฮ้ายใผนี่ดีเน่อ เป๋นความอดทนกำน่ะ กำแล้วน่ะ บ่ฟังหาใผน่ะ พ่องนี่ ฟังหูซ้ายออกหูขวา พ่องก็ฟังกับเปิ้นจะนินทาตั๋วเก่าก้านี่ ลับๆ ลอๆ เล่าขวัญกู้ก้า หูฟังหาเรื่องเนาะ หูคนโง่งมก็คือคนหูเบานี่ หูเบานี่ฟังเปิ้นง่าย เอาเปิ้นว่าอี้นะ คนหูเบา แล้วก็คนตี้เกลียดบ่เอานี่ก็คน หูแส่หาเลิง หูตี้เลิศหรูฟูเฟื่องก็คือหูฉลาม ว่าไปก็ยาวไปนะ ศรัทธาญาติโยมตังหลาย อันนี้เอาหื้อดีก่อนเนาะ เอาหื้อดีก่อน ความจริงก็มีหลายอยู่นะ ศรัทธา มีนักอยู่ อ้าว ต่อไปตุ๊ลุงก็จะเอาอันนี้มาไหว้กั๋นเน่อ ศรัทธา ตังข่าวสารงานบุญเนาะ เวลามันจะบีบมาดีๆ ละ ประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์เหียก่อนนะ ศรัทธาญาติโยมตังหลาย ก็เดือน 5 เป็งเนี่ยเน่อ ศรัทธาญาติโยม ก็คือเป๋นวันมาฆบูชา เดือน 5 เป็งเนี่ยนะ ก็มีข่าวสารงานบุญวัดวาอารามหลายวัด ก็วันตี้ 22 23 24 กุมภาพันธ์เน่อ ก็เจิญศรัทธาญาติโยมตังหลายไปสระสรงสรงน้ำพระธาตุฟ้าหลั่งนะ ตี้วัดฟ้าหลั่งเน่อ ตำบลดอยหล่อ อำเภอดอยหล่อเฮานี่แหละ ในเมตตาธรรมอาจารย์พระครูปิยกิจปรีชานะ เปิ้นจะมีขึ้นตั้งแต่วันตี้ 22 23 24 3 วันกั๋นเน่อ นะ ตี้วัดฟ้าหลั่ง ใก้ๆ กับอันถนนนั่นนะ ศรัทธา นะ ตี้ซุ้มประตูงามๆ พระธาตุงามๆ อะนะ งานนี้ก็เปิ้นมีสืบชะตาตวยนะ แล้วก็เปิ้นแห่ผ้าห่มพระธาตุตวยนะ คณะตังองค์การบริหารส่วนตำบลนี่เปิ้นก็มาร่วมสืบชะตากั๋นตวยนะ ก็บ่ลืมเน่อ ตี้วัดฟ้าหลั่ง แล้วก็ในวันตี้ 27 28 กุมภาพันธ์นี่เปิ้นก็จะมีก๋านสรงน้ำกู่ครูบาจันทร์แก้วเน่อ หรือว่าพระครูสีหธรรมรัตน์ ด็อกเตอร์ อดีตนั้นเปิ้นเป๋นเจ้าอาวาสวัดแพโป่งเน่อ ตำบลเหล่ายาว ในวันตี้ 27 นั้นเปิ้นก็จะมีทักษิณานุปทาน ทำบุญอุทิศ แล้วก็วันตี้ 28 ก็เปิดโอกาสหื้อศรัทธาได้สระสรงกั๋นวันค่ำเนาะ ก็ไปกิ๋นไปตานกั๋นเน่อ ตุ๊ปี้บอล หรือว่าท่านอาจารย์พงศพัฒน์นะ เจ้าอาวาส พร้อมด้วยคณะศรัทธา ป้อหนานอ้ายแพโป่งนั่นนะ ป้อหลวงนิกร คำลือเกียรติเขานี่ งานนี้ก็งานใหญ่ แล้วก็วันตี้ 23 24 ก็ตี้วัดแม่ขานหลังถ้ำเน่อ กุมภาเหมือนกั๋นนะ วันเนี่ย เดือน 5 เป็งนั่นแหละนะ เปิ้นแตดกั๋น เปิ้นจะมีสรงน้ำพระธาตุตวยนะ ตี้วัดแม่ขานหลังถ้ำ วัดของอันแม่ครูแสงเอ่ย สุริยมนต์เนี่ย จ่างซอ ขับขาน ตำนานซอ เปิ้นก็จะมีวันตี้ 23 24 เน่อ อาจารย์นลินทร์ โรจโนเนาะ 25 นี่เปิ้นจะตอดผ้าป่าตวยนะ วันติ๊ดปอดี แล้วก็ในวันตี้ 21 ถึง 24 กุมภานี่ก็คือว่าเป๋นวันปอยหลวงฉลองพระธาตุเจดีย์ชเวดากองจำลอง แล้วก็เสนาสนะภายในวัดตวย ณ ตี้วัดดอนจันทน์เน่อ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า อันนี้วัดบ้านเกิดของอาจารย์พระครูอภิวัฒนวิกรมเน่อ วันตี้ 21 นั้นเปิ้นจะตานละ จะตานและ 24 นั้นเปิ้นจะแห่โคตานเน่อ ศรัทธา มีซอหื้อฟังตวย ก็ไปกิ๋นไปตานกั๋นเน่อ เปิ้นก็ว่าขอเจิญร่วมทำบุญเน่อ ฉลองกุฏิสงฆ์เสนาสนะ และก็ถาวรวัตถุต่างๆ ตี้วัดจันทร์เกษม หมู่ตี้ 6 บ้านแม่เต๊าไห บ้านเต๊าไหอะ ตำบลทุ่งรวงทอง อำเภอแม่วางเน่อ ในระหว่างวันตี้ 16 17 มีนาปู้นเนาะ เดือนหน้าเนาะ 16 17 มีนานะ 67 นะ ท่านพระอาจารย์สุคำ สุจิตโตเน่อ รักษาการแตนเจ้าอาวาส ฝากประกาศมาตวย อันนี้ก็เป๋นเดือนหน้าเหมือนกั๋นเน่อ 8 ถึง 10 มีนาเน่อ เปิ้นจะมีปอยหลวงอบรมสมโภช ศาลาปฏิบัติธรรม อบรมกรรมฐาน แล้วก็อุโบสถมหาอุดตวยเน่อ ตี้วัดดอนน้อย ตำบลแม่แลง อำเภอป่าซาง ในระหว่างวันตี้ 8 9 10 นะ มีนาคมเน่อ ในเมตตาบารมีธรรมอาจารย์พระครูวิมลสุตตาภรณ์ เจ้าคณะตำบลแม่แลง เจ้าอาวาสวัดดอนน้อยนะ เปิ้นแป๋งโบสถ์ก็ดี ศาลาปฏิบัติธรรม ห้องน้ำห้องสุขา ตลอดเถิงถาวรวัตถุต่างๆ รวมทั้งสิ้น 10 ล้านป๋ายกั๋นเน่อ ศรัทธา 10 ล้านป๋าย แล้วก็เปิ้นจะฉลองนะ แหมละ จะฉลองในวันตี้ 8 ถึง 10 เน่อ มีนาเนาะ เดือนหน้า ไปกิ๋นไปตานกั๋น งานต่อไปวันตี้ อันนี้ก็วันตี้ 23 24 กุมภาเหมือนกั๋นเน่อ ห้าปิงเหมือนกั๋นนะ เปิ้นสรงน้ำพระธาตุ สรงน้ำพระธาตุงานประจ๋ำปี๋ของวัดท่าช้าง อำเภอแม่วางเน่อ ตุ้งปี้แม่วางนี่นะ ก็ไปร่วมสระสรงสรงน้ำกั๋นนะฮะ อันนี้ก็แม่สุทัศน์ ดีมูล ฝากประกาศมาตวยนะ เหมือนว่า 23 24 ก็วัดสิริมังคลาจารย์เหมือนกั๋นเนาะ ห้าปิงเนี่ยนะ ต้านพระครูธรรมธร ประทวน อภโย เนี่ยนะ 23 24 กุมภา มันจะตรงกั๋นตึงวัดฟ้าหลั่งปอเดีย ห้าปิงเหมือนกั๋นเน่อ ตี้วัดหนองลัว หนองลัวนะ ตำบลยางคราม อำเภอดอยหล่อ ก็จะมีในวันตี้ 23 24 เหมือนกั๋นเน่อ เดือนห้าปิงเหมือนกั๋นนะ ประเพณีสรงน้ำพระธาตุเจดีย์ แล้วก็ไหว้สาบารมีครูบาใจ๋มา ชโย อดีตเจ้าอาวาสวัดหนองลัว ในวันตี้ 23 24 เน่อ กุมภาพันธ์นะ ก็จะมีก๋านเจริญพระพุทธมนต์สืบชะตาหลวงโดยแบบล้านนา ณ วิหารหลวงวัดหนองลัว พระอาจารย์พงษ์เทพ วชิรนันโท ตุ๊ปี้บอลเน่อ รักษาก๋านฝากประกาศมาตวย แล้วก็วันตี้ 28 29 กุมภาเนี่ย ลงไปกิ๋นไปตานสรงน้ำพระพุทธรูปพระบรมธาตุอนุสาวรีย์อดีตเจ้าอาวาสครูบาเฮิน สิริวิชโย แล้วก็ต้านพระครูพิพัฒน์จันทคุณเน่อ อดีตเปิ้นเป๋นเจ้าคณะตำบล เจ้าอาวาสวัดสันเจดีย์ริมปิง ตำบลหนองปลาสะวาย ตี้วัดสันเจดีย์ริมปิงเน่อ ตำบลหนองปลาสะวาย อำเภอบ้านโฮ่งนะ 28 29 กุมภา ปลายเดือนนี่เลยนะ วันสิ้นเดือนปอเดีย ในเมตตาธรรมอาจารย์พระครูอินทวรรณ ทิพากร เจ้าคณะตำบลหนองปลาสะวายเน่อ เจ้าอาวาสวัดสันเจดีย์ริมปิงนะ งานนี้จัดให้มีมหรสพชมฟรีมากมาย นี่ อันนี้คืองานใหญ่นะ โอ้ ปี้น้องจาวบ้านเปิ้นหลาย โข่งแก้วอารามตังสามวัดก็กว้างตวย กาดมีหน้าวัดตวย วันตี้ 16 17 มีนาเน่อ 67 นี่นะ 16 17 มีนา ก็งานปอยหลวงหอไตรเสนาสนะภายในวัด ณ ที่วัดพุทธนิมิต อำเภอจอมตองเน่อ เปิ้นจะมีปอยหลวงนะ ในเมตตาบารมีธรรมหลวงป้อพระครูอินทญาณรังสี ครูบามาเน่อ ตี้ปรึกษาเจ้าคณะอำเภอจอมทอง วันตี้ 16 นั้นจะมีฮดตานข้าว วันค่ำ 17 นั้นก็เป๋นวันถวายตานเน่อ ก็ไปกิ๋นไปตานตวยกั๋น 26 กุมภาเหมือนกั๋นเน่อ 26 กุมภา พูกฮือเนี่ยนะ ก็คือเจิญร่วมงานทำบุญสรงน้ำพระธาตุเจดีย์ตี้วัดขะแมด วัดขะแมดในตำบลโข่งเปา อำเภอจอมตองเน่อ ตรงกับวันตี้ 5 เหนือ แรม 2 ค่ำนะ ในเมตตาบารมีธรรมหลวงป้อพระครูวิมลจันทรังสี เจ้าคณะตำบลโข่งเปาเน่อ ฝากประกาศมานะ แล้วก็มี 1 2 3 มีนา เดือนหน้านี้เปิ้นจะเป๋นผ้าครูบาเขาปี๋ตี้วัดพระพุทธบาทผาหนามเน่อ 1 2 3 มีนานะ โอ้ คนจะมากั๋นหลายนะ 12 เมษาปู๊นนี่ก็เป๋นวันประเพณีกตัญญู วันกตัญญูหลวงปู่ครูบาอิน อินโท วัดใหม่หนองหอย 12 เมษานะ คนนักคนหลายเน่อ วันกตัญญู ในเมตตาธรรมอาจารย์พระครูสังวรยติกิจนะ เจ้าอาวาสนะ 18 19 20 เมษาปู๊น หลังปี๋ใหม่ปู๊นก่อนนะ เปิ้นจะมีปอยหลวงเน่อ ตี้วัดฉางข้าวน้อยเหนือ เปิ้นจะฉลองโฮงครัว แล้วก็เสนาสนะภายในวัดเน่อ ในพระครูใบฎีกาไพฑูรย์ ขันติธโร ตุ๊ปี้ฑูรย์นะ เปิ้นจะมีปอยหลวง 18 19 20 เมษาเน่อ แล้วก็ โอ้ วันนี้เหมือนกั๋นเน่อ 17 กุมภา เปิ้นมีตั้งแต่วันตี้ 15 16 17 มาละนะ ตี้วัดมิ่งเมืองมูล ลำปางปู๊นเน่อ เปิ้นมีปอยหลวงนะ ในเมตตาธรรมอาจารย์พระครูสิริธรรมบัณฑิตเนาะ โอ้ เปิ้นมีก๋านถ่ายทอดตวยนะ ศรัทธาเนาะ 10 เมษาก็บ่ได้ลืมเน่อ เปิ้นจะมีงานสรงน้ำพระธาตุเจดีย์ แล้วก็สรงน้ำรูปหล่อเหมือนของต้านพระครูเวฬุวัณพิทักษ์ อาจารย์เขื่อนคำ อัตตสันโต อดีตเจ้าอาวาสวัดสุวรรณวิหารแม่อาวนะ ก็ทำบุญตานสิงห์หลวงตวยเนาะ สังข์หลวง สุมา ต้านสังหลวงสมโภชเสนาสนะเปิ้นแป๋งหลายอย่างเน่อ ตุ๊ปี้บิณฑ์นะ ตี้วัดสุวรรณวิหาร ตำบลนครเจดีย์เน่อ ตุ๊ปี้บิณฑ์นี่เปิ้นเปลี่ยนจื้อแล้ว หยัง เปิ้นเป๋นพระครูแล้ว ในราชทินนามที่พระครูสุวรรณศิลป์วิสุทธิ์นะ พระครูสุวรรณศิลป์วิสุทธิ์ เจ้าคณะตำบลนครเจดีย์ เขต 2 เน่อ ไปกิ๋นไปตานรวมกั๋น แล้วก็แถมงานนึ่งนี่ก็ วันตี้ 23 24 นี่ก็ปอยหลวงตี้วัดต้าตุ้มเน่อ วัดต้าตุ้ม ตำบลต้าตุ้ม อำเภอป่าซาง เปิ้นจะมีปอยหลวงขึ้น ตี้วัดต้าตุ้ม แล้วก็วันตี้ 1 เมษาก็ประเพณีสรงน้ำพระธาตุเจดีย์เน่อ ตี้วัดสันเหมิงนะ วัดสันเหมิงก็เปิ้นจะมีสรงน้ำพระธาตุเจดีย์ศรีสันเหมิงนะ พบโชคทวี ศรีสันเหมิง เปิ้นจะเป๋นฮ่อมยอดสังฆ์ชุดละ 300 บาท หรือว่าเพลเนี่ยก็ 500 บาทเนาะ จะไปเปิดโรงทาน ออกโรงทานก็เจิญเน่อ คืนสีขาวเฮาก็ปากั๋นไปเน่อ ไป เรียกว่าไปกตัญญูกับอาจ๋ารย์ พระอาจ๋ารย์เณรหลักนะ เปิ้นก็มาออกรายก๋านหื้อเฮาฟังกั๋นเนาะ ใผจะไปฮับสังฆานี่ก็เจิญกั๋นได้เน่อ คืนสีขาวก็ดี หรือว่าธรรมะคลายเครียดก็ไปกั๋นเน่อ นะ ไปร่วมงานบุญกับอาจ๋ารย์ พระอาจ๋ารย์เณรหลัก ปัญโญนันท์นะ ในวันตี้ 1 เมษาเนี่ย ไก๋อยู่นะ แถมงานนึ่งก็วัดดงนิมิตรน้ำดิบน้อยเนาะ ในเมตตาบารมีธรรมเจ้าอธิการพิเชษฐ์ สิริภัทโท ป้อหลวงโอนเขานี่ เปิ้นจะมีปอยหลวงวิหารเน่อ แบบล้านนานะ ทรงไทยล้านนา แล้วก็หอสรงน้ำก๋ำแปงน้ำหลายอย่าง เปิ้นแป๋งมาเสี้ยงสูง รวมตังหมด 13 ล้านป๋ายนะ ตะวันเมืองนาแกเนี่ยเปิ้นมีปอยหลวง ปี๋นี้เปิ้นจะเอากำนึ่งก่อนเน่อ ระหว่างวันตี้ 15 16 17 นะ มีนา 15 16 17 เน่อ ศรัทธา ก็ไปกิ๋นไปตาน ไปฮอมครอบฮอมครัวกั๋นเน่อ ตี้วัดดงนิมิตรน้ำดิบน้อยนะ วัดของป้อเสี่ยวไซเขา ป้อเสี่ยวทรัพย์เขา ป้อเล็งถาเขาน่ะ เปิ้นจะมีขึ้นใน 15 16 17 นะ ก็ไปร่วมกิ๋นร่วมตานร่วมปอยกั๋น โอ้ ใจ๊เวลาเมินเหมือนกั๋นเน่อ ก็เดี๋ยวขอประกาศอันนี้ คุณแม่จงดีขอประกาศมานี่นะ คุณแม่จงดีเปิ้นก็ว่าเปิ้นจะมีก๋านตานธรรมาสน์นะ หมู่เฮาเจ้าข้าตังหลายก็ไปฮอมกิ๋นฮอมตานกั๋นเน่อ อันนี้สายของเมืองฝางจ้วยประกาศกระตุ้นเมืองฝาง หื้อแม่จงดีเน่อข้า เอ้ยโด เปิ้นว่านะ ก็มีนึ่ง แม่บัวพัด หน่ออาสา หมู่ 3 ศรีมงคล ต้นส้าน ตำบลสันทรายเน่อ 300 บาท แล้วก็แม่มี แม่แดง แม่อาม รวมปี้น้องปางปอย 560 บาทแล้วเน่อนี่นะ ปางปอยนะ แตนธรรมาสน์เน่อ แตนธรรมาสน์ แล้วก็แม่บัวพัด กุหลัน 300 บาท แม่แสงวัน ปานหมอก 300 บาท แม่จันตา ชัยวงศ์ 100 บาทเน่อ แม่คำน้อย สุปัญญา 100 บาท แม่นิพา มูลเทียน 100 บาท แม่จันทร์ศรี สุขา 200 บาท เพราะว่ากระตุ้นหน่อย เพราะว่าฟังกั๋นหลาย สามอำเภอเจ้า อันนี้แม่จงดี เชื้อกันทา ฝากประกาศรายจื้อมาเนาะ แม่อุ่น แล้วก็แม่ละพร วงศ์เมธา 200 บาท รวมเป๋น 2,160 บาทเน่อ แล้วก็จะได้มีส่วนร่วมตวยกั๋นนะ ครอบครัวคืนสีขาว แล้วก็อำเภอฝาง ขอตุ๊ลุงประกาศแล้วเน่อ อันนี้ส่วนของอันปี้น้องตางเมืองฝาง แม่อาย ไชยปราการ ก็ใผจะไปฮอมก็ไปฮอมตี้บ้านของคุณแม่จงดี แต่ตลอดเวลาเน่อ สายเฮานี่ก็ฮอมตี้ท่านพระครูอภิวัฒนวิกรมก็ดี ท่านพระมหาสมชาติก็ดี และวัดครูบาดอยก็ดีนะ ก็ฝากฮอมกั๋นไปเนาะ อาจจะตานแตนธรรมาสน์ แตนธรรมาสน์หื้อหลวงป้อพระครูสุจิตานุรักษ์ และเป๋นวันเกิดของเปิ้น 6 รอบนะ 72 ปี๋ตวยเน่อ อายุวัฒนมงคล ในเดือนมีนาเน่อ ศรัทธาเน่อ เดือนมีนานะ ก็ไปกิ๋นไปตานกั๋นเนาะ ตุ๊ลุงตั๊กตังหลาย โอ้ เวลาก็โวยแต๊ พงษ์ตั้งมั่น ตุ๊ปี้พงษ์ก็โทร ก็ตั๊กไลน์มา แม่น้องตวย แม่อุ๊ยน้องตวยนี่ มีหลายน้องเด้อ แล้วก็โยมกรกมลจากหนองหานสันทราย แล้วก็มีแม่ครูทองคำ ทิพย์วงศ์คำ เสาหิน ศรีบัวบานตวยเน่อ แม่แรม หรือว่าแม่สุภลักษณ์ตวยเน่อ แล้วก็บรรจง กันทวงศ์ น้ำดิบเหนือตวยเน่อ แล้วก็แม่ชี กันธนี สายยะ จากเวียงป่าเป้า คุณแม่สิรินทิพย์ บุญเลิศนะ นวลสิริ หินเขียวตวยเน่อ แล้วอันนี้มันโตฝรั่งเฮ้ย ฟังอยู่เน่อ ตุ๊ลุงกราบไหว้สา แล้วก็อันนี้โบกก้าง สันกำแพง แม่ครูยา แม่ครูยานี่ กศน. เจียงใหม่นะ แล้วก็โยมยุพิน หอมมาลา ปี้น้อย ฟังจากแม่หยวกนะ กลางเวียงเจียงใหม่ แม่ครูเกษินี ฟังอยู่ โยมกัณหา ศรีเพชร ฟังจากเจียงใหม่เน่อ แล้วก็บุญส่งจากลำปาง แล้วก็พระครูตุ๊ปี้ชาตวยเน่อ ตุ๊ปี้ชาวัดป่าตาล แม่หลวงสายฝน จันทร์กุณนะ หนองผาขาวตวย อาจารย์นิพนธ์นะ อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด สายนี่มาติ๊กๆ อ่ะ ตัดปั๊ดนั่นก็ได้ เอ้า ตักตังไลน์เรียบร้อย เอ้า สายแรกอันนี้มา เจริญปอน เจ้า ไหว้สาเจ้า ฮะ แม่หยัง แม่ปานี โอ้ แม่ปานี เมืองฝางเนาะ มันหยังเสียงมันดับไปล่ะ แม่ปานีฮู้เน่อ แม่ปานี สถานีกะ อันนี้ประกาศจื้อนี่มันได้ยินแล้วเนาะ เจ้า มันได้ยินเจ้า แม่ปานี เจ้า ยินดีเน่อ อัน แม่ปานี ถ้าอัน ฮะ ตำญาติธรรมบ้านเฮานี่ เขายังบ่ฮู้ ถ้าฮู้นี่เขาก็จะอัน โอเค ได้เลย ไปฮอมกั๋น อันนี้ยังแค่น้อยเดียวอยู่ แม่นน่ะ แม่นน่ะ ซ้ำมันอันวิทยุมันดังไปนี่ วิทยุก็ดังนี่ อ่านจื้อก็ได้ก้าเนาะ โอ้ กั๋นปานี แม่ปานีบอกกับหมู่ละ เจริญปอน เย็นไหม อ๋อ หลวงพ่อกฤษเนาะ เริ่มเย็นนี้แล้วเนี่ยอาจารย์ ฮ้อนเน่อนี่นะ ปางโม่ ใกล้จะหมดเวลาแล้ว เดี๋ยวมีรอบหลังเนอะ ครับ ครับ สาธุ เจริญปอน ไหว้สาครับ ตุ๊ลุง โอ้ ป้อหนานเนาะ ป้อหนานประเสริฐ เนาะ ติดตามตักฟังตั้งแต่ปุ้น 3 โมง กับพระทักษิณปุ้นนะครับ ดี ครับ ชัดเจนเด้อเน่อ ตุ๊ลุงเน่อ ติดตามแล้วฟังอยู่ ฟังก็เข้าใจ๋ ว่ามันธรรมคำสอนอันเปิ้นว่า แสงเทียนสว่างต๋า แสงธรรมส่องใจ๋ ทั้งธรรมลงใจ๋ลงใจ๋ เนาะ เฮาฟังไปแล้วก็จะมีความคิดความอ่านดีครับ แม่นน่ะ แม่นน่ะ ครับ อันอยู่ในจิตในใจ๋เฮา อันธรรมคำสอนเนี่ย เฮาก็ โอ้ มันก็ดีมีสุข บ่เจ็บบ่เป๋นหยัง เพราะว่าดีแต๊เนาะ ธรรมคำสอนเนี่ยนะครับ ครับ นี่ป้อหนานนักๆ เน่อ ครับ ขอหื้อตุ๊ลุงอยู่ดีมีสุข อายุมั่นยืน เป๋นโพธิ์ร่มไทรแก่ลูกแก่หลานปอกต่อไปครับ สาธุ ขอฮักษาครับ ครับ โอ้ ป้อหนานประเสริฐจากนาน้อยนาแดงเน่อนี่นะ นาน้อย นาเมืองน่านน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ บ้านไร่นาน้อย แม่น้อยนะ แม่น้อย เจ้า โอ้ ดูดีเนาะ เจ้า ฟังแม่ตี้ ปอนตวยตุ๊ลุงตวย ไหว้ตวยตุ๊ลุงตวย เป๋นหยังยินดีนะแม่น้อยเน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุเจ้า บ้านไร่นาน้อย ลำปาง เจริญปอน ไหว้สาเจ้าตุ๊ลุงยอง แต่ว่านี่น้ำต๋ามันหมดแดง วันนี้น้ำต๋าแมงมันเลย น้ำต๋าหยาดตก โอ้ อกแมงมัน ตันได้หันตะวันเลยเจ้า ชอเลาะออกหู มนุษย์เขาเน่ามายับหมู่เฮาเอาไป แม่ก็ตั๋วน้อย จุยก็บ่ไหว ปอยับลุกไป หัวใจ๋ขึ้นว่า เฮาอยู่ในดิน มีศีลแก่กล้า มีศีลตึงห้าครบเน่อ มนุษย์เดินดินตกใต้ออกเหนือ พนันได้เน่อ บ่ครบห้าข้อ หลอดนึ่งน้อยๆ ไว้ทำพันต่อ ยามแล้งบ่ปอมาขุดลูกข่า ลูกยังเป๋นไข้ ยังบ่ลืมต๋า เอ็นดูแต๊กา จ้วยเหลือบ่ได้ แม่ๆ ตังหลายได้แต่ฮ้องไห้ น้ำต๋าก็ไหลปังลง จ้วยก็บ่ได้ ต้องจ๋ำใจ๋ปง น้ำต๋าปังลงอาบหน้า เฮากิ๋นแมงมันผิดศีลปานา ขอหื้อฮักษาข้อนึ่งเน่อเฮย เจ้า กำยองวันละกำ กำว่าขูดนะเจ้า เฮาจะใช้แปลว่าโกรธ หรือว่าโมโหนะเจ้า ไหว้สาเจ้า น้ำตาแมงมัน เจริญปอน เจ้า ไหว้สาเจ้าลุง ฟังลุงอยู่เน่อ อุ้ยสาวคุ้มตะวันเนาะ น้ำตาแมงมันเหรอ กลิ่นมันลำอย่างเนาะ ปีนั้นมีเตื้อ กลิ่นเตื้อ น้ำตากับน้ำตาเตื้อเนาะ ของลำเปิ้นเอาฝากไว้ในดิน นั่นน่ะ อุ้ย ใจ๋แจ้ง บ่เล่น บ่เล่น บ่ท้อ แก่งใครๆ บ่น้ำตาเนาะ ยินดีแม่เน่อ สาธุ ของเลี้ยงโลก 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 เจริญปอน ครับ ลุงนัน อ๋อ อันนี้ป้อหนานอ้ายอะ ปคน. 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 นักมวยเก่า นักมวยเก่า ฟังชัดเจน ต๋ามอัตภาพนะกะ วันนั้นสบายดีเนาะ ครับผม หกรอบเหมือนกั๋นกะ หกรอบเหมือนกั๋น หกรอบก็ 72 อะเนาะ ผมอยาก ถ้าเสร็จเรื่องวันที่ เดือนหน้าเนี่ย วันเสาร์หน้าเนี่ย อ๋อ ตัวตอนกันเนี่ย กว่ามันใก้มาก็บ่ลืมบอกเน่อ มันขี้ลืมนะ ตกใก้มาวามกั๋นเนาะ เดี๋ยว 5 เป็งเดือนหน้าเนี่ย ค่อยรอบ 5 เป็งพอดีวันเกิด ครับผม อ๋อ ถ้ามันเป๋นเดือนเมืองนี่ เดือน 5 เป็ง แล้วเดือนไทยเลื่อนเลย เป๋นหยัง เป๋นหยัง ถ้าเป๋นเดือนเมืองนี่ เดือน 5 เป็ง อ๋อ 5 เป็งเป๋นจู๊นั่นกั๋นเนาะ ครับผม ยินดีเน่อ หนานเน่อ ครับ Happy Birthday 5 เป็ง แถมสาย เจริญปอน กราบไหว้สาเจ้า ทองคำแก้ว บ่อทองเจ้า อ๋อ ดอยสะเก็ดนั่นแหละ เจ้า เจ้า โอ้ คุณพ่อคุณแม่นี่แน่เนาะ บ่ยอมว่าเปิ้นจุดสาดนี่กะตึงบ่กุ้มนะเจ้าเนาะ โอ้ แต๊กะ แต๊กะ แม่น สาธุเจ้า นี่ ขอบคุณนักๆ ไหว้สาเจ้า โอ้ สาธุ ฟังทุกวันเจ้า โอ้ เดี๋ยว แม่ฟองคำ ติ๊บแก้วเน่อ นี่นะ ป่าไผ่บ่อทอง ศรัทธาตุ๊ปี้สมเพชร เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์ป่าแดดเจ้า แม่พิมพ์ป่าแดด ฟังเน่อเจ้าละเจ้า ฟังกั๋นเนาะ ฟังกั๋นเจ้าเนาะ เจ้า ชัดเจนดีเน่อ เอา เดี๋ยว ยินดีแม่พิมพ์เน่อ เจ้า ไหว้สาเจ้า โอ้ เปิ้นว่าเมืองฝางบ่ดังแล้ว ประกาศจื้อไปแล้ว เปิ้นบ่ได้ยินน่ะเนาะ เจริญปอน ไหว้สารอบสุดท้าย โอ้ บอกไปแต่วันศีลน่ะ หลวงพ่อมณิษฐ์นั่นแหละ โอ้ ทุกคนคิดถึงก็เปิ้นก็ถามมาว่าจะได้บ่โทรหาตุ๊ลุงยอง โอ้ โอกาสของศรัทธาเนาะ ตุ๊ลุงยองเปิดเวลาน้อยกว่า งานเปิ้นเยอะ ประกาศการกุศลแถมนี่เนาะ มันจากกั๋นแค่นั้นเน่อ อยู่ดีมีสุข อายุ วัณโณ สุขัง พลัง วันตี้ 24 มาฆบูชา ภาวนา ไหว้พระ พัดตัดสินดวงใจ เทียนบนพระรามเน่อ ที่วิสุทธิ์ ได้ทำมหาจารย์เลยครับเน่อ ครับ ไหว้สา ไหว้สาครับ สาธุ สาธุ หลวงพ่อมานิต โอ้ เปิ้นก็ฟัง ฟังสาย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอนมาปิดท้ายกั๋นเนี่ย ก็วิทยุมันดับไปเลยอะ บ่ได้ยินสักหน่อยอะ บ่ได้ยินสักหน่อย ตอนตี้ตุ๊ลุงก่ำลังอ่านข่าวน่ะ อ่านข่าวสารน่ะ มันดับตอนอ่านข่าวนั่นแหละกะ ของแม่จงดีนั่นเปิ้นได้ดังอยู่ อ๋อ ตอนนั้นเปิ้นได้ยินอยู่เนาะ ได้ยินอยู่ ตอนนั้นน่ะ ก็ได้ตื่นตี้ตุ๊ลุงว่า ตี้ว่าสันเหมืองก็เดี๋ยวดับไปเลยอะ เป๋นหยัง เป๋นหยัง ได้ฟังกั๋นอยู่ก็ดีอยู่เนาะ เจ้า ชัดเจนดี ชัดดีอะ โอ้ ขอบคุณเน่อ อ้าว เจ้า จบเวลาพอดี โอ้ สาธุ สาธุ ขอสุมาเน่อ อันศรัทธาตี้เปิ้นโทรมานะ เปิ้นนั้น เวลาตุ๊ลุงหมดพอดีอะเนาะ ตุ๊ลุงจะได้นำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุต้านเน่อ อายุ วัณโณ สุขัง พลัง สยาม เป็นที่ขึ้นชื่อลือนาม สนงามวัดจานบ้านใคร สุดแดนล้านนา พฤกษาป่าดงมากมาย รักษาไว้ ป่าสนหินดอยลำคา มีพระธาตุคู่บ้านวัดจันทร์ เป็นที่กราบไหว้บูชา ของชาวปากากยอ สืบทอดกันนาน มาเป็นเทือกเขาเหล่ากอ